อยู่ไทยคือสิฮ้อนคักเนาะเธอ หมู่เธอพากันอยู่จั่งใดวะ บอกฉันแน่ ส่วนฉันอยู่นี่นะเธอ อาทิตย์หว่างหั้นน่ะฝนมันตก แล้วบัดนี้พอมาอาทิตย์เนี่ยมันเริ่มฮ้อนขึ้นแล้ว แล้วบัดนี้พอมันฮ้อนแล้วมันก็ต้องมีของดับฮ้อนแม่นบ่เธอ ฉันก็เลยว่าสิเฮ็ดของวงของหวานกินเด้ ฉันน่ะไปพ้อสาคูมาแหมเธอ สาคูบ้านเฮาแหม ฉันน่ะเห็นพ้อแบบทั้งเม็ดใหญ่แล้วก็เม็ดน้อยมาพร้อมกัน ฉันก็เลยว่าสิเอามาลองเฮ็ดเบิ่งนั่นนะ เทื่อแรกเลยเด้นี่ เริ่มแรกฉันก็ใส่น้ำตาล ใส่กะทิ แล้วก็หางกะทิ แล้วก็ใส่เกลือลงไปแหน่นิดหน่อย แล้วก็เปิดแก๊สคนให้น้ำตาลมันละลาย แล้วก็ใส่บักพร้าว แล้วก็วุ้นบักพร้าวเธอ อันนี้มันเป็นกล่องมาแหม ฉันก็เลยเอามาใส่คู่กันน่ะนะ แล้วบัดนี้ก็ปิดแก๊สบัดนี้ ถ้าให้น้ำกะทิก็หยังมันเย็น แล้วฉันก็มาค้างหม้อเด้ เพราะว่าฉันสิลวกสาคูแล้ว พอแต่หม้อเดือดแล้วเรียบร้อยก็เอาสาคูลงไปลวก แล้วก็คนโคเลแหน่นิดหน่อย พอแต่ได้เรียบร้อยแล้วก็มาเทน้ำออก แล้วก็สิไปแช่น้ำเย็นน่ะนะ อันนี้ฉันก็ไปเบิ่งเพิ่นมาเทื่อหนึ่งดอกเธอ เพราะว่าด้วยความที่ว่าฉันน่ะบ่เคยชำนาญที่ว่าแบบว่าสิมาเฮ็ดของวงของหวานปานนั้นน่ะนะ ฉันก็ไปเบิ่งเพิ่นว่าเออเฮ็ดจั่งซั้นจั่งซี้ แล้วบัดนี้ฉันก็มาลองเฮ็ดนำ แล้วว่ามันก็เฮ็ดง่ายเด้ล่ะเธอ ฉันว่ามันเฮ็ดยาก แล้วว่าเฮ็ดง่ายอยู่เด้ เรียบร้อยก็พักถิ่มไว้หั่นน่ะก่อนน่ะเธอ แล้วบัดนี้ฉันก็สิมาลวกอีสีชมพูที่ว่าฉันแช่ไว้น่ะ อันนี้ฉันแช่น้ำฮีโร่บอยเด้ ฉันลืมบอกไป เพราะว่าฉันน่ะบ่มักใส่แบบพวกสีผสมอาหารแหมเธอ ฉันว่ามันเป็นตาย้าน ฉันก็เลยเอาน้ำฮีโร่บอยน่ะมาแช่ใส่เอา แล้วบัดนี้มันก็ว่าแดงอยู่เด้ล่ะเธอ ฉันคิดว่ามันสิบ่แดง แล้วว่ามันแดงอยู่เด้ แล้วพอลวกแล้วน่ะ ด้วยความที่ว่าบางเม็ดบางหยังมันก็สิแข็งสิหยังละมั้ง ด้วยความที่ว่ามันเม็ดใหญ่เนาะ ฉันก็เลือกเอาแต่เม็ดที่ว่ามันใส่ได้ แล้วแต่ว่าลางเม็ดมันก็แตกก็หยังก็ว่าก็ซ่างเถาะ เพราะว่าฉันก็เฮ็ดกินแต่เจ้าของน่ะนะ แล้วเรียบร้อยแล้วมันก็เป็นตากินบักคักเลยเด้เธอ แต่ฉันสิบอกอีกอย่างหนึ่งว่า ขนมอันนี้น่ะเธอ ขนมหวานอันเนี้ย มันคือจั่งคนเวียดนามเฮ็ดกินเลยเด้ แต่ว่าคนเวียดนามน่ะเพิ่นสิแบบบ่ต้มกะทิคือบ้านเฮาน่ะนะ เพิ่นสิเทกะทิลงไปเลย แล้วก็ใส่พวกนมข้นนมหยังอันนั้นลงไปเลย พวกคาร์เนชั่นนั่นแหม แล้วก็ผสมกันดูดกินเป็นแบบเครื่องดื่มเครื่องหยังเลยเด้เธอ แบบเลิศบักคัก ฉันน่ะเคยซิมของร้านเพิ่นอยู่ ก็นั่นล่ะ แล้วบัดนี้น่ะเธอ ของหวานของฉันน่ะ ด้วยความที่ว่าฉันเฮ็ดบ่หวานเกินเธอ แล้วมันเลิศบักคักเลย มันกำลังกินแหมเธอ ไว้พ้อกันใหม่คลิปหน้าเด้อ